มาแล้ว มาแล้ว นายพราน นายพรานเด้อนี่ ใส่เหรียญพุ้นน่ะ ใส่เหรียญพร้อม เหรียญหมานนี่นี่เด้ เออ ใส่ปุ๊บ ได้กะปูจักโตนั่น ห้าโต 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 เดี๋ยว ตั้งเป้าหมายไว้จักโต 10 โต 10 โต โอ้ ขาดสี่โต ตาหวังไปขุดอีก ธิดาลาวสาวบ้านนา ใช้ชีวิตติดดิน คำนี้เป็นจริง บ่ได้แถลงแต่งเป็นแต่อย่างใด ทักทายสวัสดี FC แฟนคลับของน้องธิดาลาว บ่ว่าจะเป็นคนไทย คนลาว บ่ว่าจะเป็นคนอยู่ที่สหรัฐอเมริกา ฝรั่งเศส เบลเยียม เยอรมัน เหล่านี้เป็นต้น แล้วก็ขอทักทายสบายดี FC ของเจเบาลาวทั้งสองฝั่งของกันแล้วกัน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารดีๆ ที่เป็น เขาเอิ้นว่าหยังก็เป็นคำเว้าประจำตัวของศิลปินรากหญ้า โดยเฉพาะน้องธิดาลาวเป็นศิลปินหน้าใหม่ FC แฟนคลับหลายคนก็ตั้งฉายาให้ว่า ศิลปินติดดิน ติดดินคือแนวใด คลิปนี้จะมีคำตอบเนาะ จะเห็นได้ว่าน้องธิดาลาวนี่เป็นคนอยู่กับดิน กินกับโคลน อยู่กับท่งไฮ่ท่งนา มื้อเช้านี่ตื่นมาแต่เช้า แล่นไปช่วยทั้งยายลุน ทั้งย่าลุนของเพิ่น แต่งอยู่ครัวกิน สำเร็จเสร็จสิ้นกินข้าวแล้ว เพิ่นกับตาหวังกับยายลุนก็ออกไปปฏิบัติหน้าที่ อาหารเช้าสำเร็จเสร็จสิ้น แต่ว่าอาหารตอนสวย อาหารเที่ยงนี่ยังบ่ทันมี น้องธิดาลาวก็แต่งองค์ทรงเครื่อง แบบคนบ้านๆ ส่งเสื้อที่เพิ่นได้เป็นส่งเสื้อคาคิงมาจากบ้านเก่าตอนอยู่สะหวันนะเขต จนพ่อภูศรีวิไลเห็นแล้วรู้สึกอีดูสงสาร ไปซื้อเครื่องชุดใหม่มาให้ทันที ชุดนี้ก็กลายเป็นชุดที่นุ่งเอาไว้ลงท่งลงท่าหาปูหาปลาเนาะ หายไปจักคราวหนึ่งพวกเจ้า เอื้อยปรารถนาก็ตั้งกล้องรอท่า ได้ยินเสียงแจ้วแจ้วลุกจากท่งนากับตาหวังมา สรุปแล้วน้องธิดาลาวไปลุยตมลุยโคลนก่นกะปู ตั้งเป้าหมายตั้งว่า 10 โต แต่ว่าผลสุดท้ายได้มาเท่าใด ได้มาเท่าใด พวกเจ้าฮู้บ่ ผิดคาด ผิดคาด ขนาดมีตาหวังไปได้นะ คันตาหวังบ่ไป มีแต่เฉพาะน้องธิดาลาว มันจะได้พออยู่พอกินหรือบ่ ท่านผู้ชม FC แฟนคลับ อันนี้มันบ่เป็นประเด็นที่สำคัญเรื่องพออยู่พอกิน บ่พอหรือพอ อายุ 11 ปี มีแนวคิดจิตใจดุหมั่นขยันเพียง แล้วเวียกแล้วการแล้วงานปุ๊บ แล่นเข้ามาหาปูหาปลา ลงท่งลงท่า อันนี้เป็นแนวคิดที่เขาเอิ้นว่าพอเพียง พอเพียง แนวคิดพอเพียงของพ่อของแผ่นดินของ ร.9 นั่นเอง ท่านผู้ชม ผู้ใดมีแนวคิดและขยันหมั่นเพียรแบบนี้ บ่ปล่อยเวลาให้เสียเปล่า มีงานก็ไปหางาน ไปเฮ็ดงาน ไปหาเงินหาคำ มื้อใดบ่มีงาน ก็ลงท่งลงท่า เข้าภูเข้าป่า พอได้ของอยู่ของกินมาจุนเจือครอบครัว เฮาก็จะลดเนาะ ประหยัดเงินประหยัดคำในการไปซื้อของอยู่ของกินอยู่ตลาดตะลีแม่นบ่ล่ะ มื้อนี้เฮาได้ปูมา มื้ออื่นเฮาได้ปลามา เฮาก็ลดค่าใช้จ่ายไปแล้วแม่นบ่ล่ะ คนอยู่ในเฮือนพ่อภูศรีวิไลเป็นหกเจ็ดคนพุ้นน่ะ เป็น 10 คนบางครั้ง เวลาที่มาครบหน้าครบตา ค่าใช้จ่ายมันก็มีสูง ถ้าหากว่ามีคนหาปูหาปลาเก่งคือน้องธิดาลาวนี่ มันก็จะลดค่าใช้จ่ายไปหลายเติบ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน มีความสนุกสนานแบบใด แล้วจึงมาพ้อกันกับเจเบาลาวในช่วงต่อไปก็แล้วกัน ไปชมพร้อมๆ กันเลยครับ มาแล้ว มาแล้ว นายพราน นายพรานเด้อนี่ ใส่เหรียญพุ้นน่ะ ใส่เหรียญพร้อม เหรียญหมานนี่นี่เด้ เออ ใส่ปุ๊บ ได้กะปูจักโตนั่น ห้าโต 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 เดี๋ยว ตั้งเป้าหมายไว้จักโต 10 โต 10 โต โอ้ ขาดสี่โต ตาหวังไปขุดอีก ถ้าห้าโตก็ปากเป้าแล้ว ผู้ใดคนขุดวะ ตาหวังคนขุด ว่าสิไปขุดปู ขุดปู อย่ามันแข็ง เอานี่แหละจ้า ผลงานเนาะ ของตาหลาน นี่น้องธิดากำลังล้างกะปูทุกคน เพิ่นสิเฮ็ดป่นแซ่บๆ ตำแซ่บๆ ป่นเป็นอยู่ อ้า เออ เอ้า เป็นอยู่ดอก สิเฮาซอยกันเนาะ เออ บอกสูตรบ้านไผบ้านมัน อันบ้านธิดาอันสูตรจังได๋ บ้านพี่ป่าสูตรจังได๋ก็ปนกันนั่นแหละ เอา เป็นดวงมันใช้มันจังได้หลาย มันไปแล้ว หักแข้งหักขามันนี่ เอ้ย จับไปแน่ โอ้ เอาตา ตาค่ะ มันออก ตา หนูบอกกล้าจับ มันอยู่ไสละบาดนี่ โอ้ เอา อันนั้นก็ เออ เอาล้างให้สะอาด อันนี้นะทุกคน อันนี้คือความน่าฮักของน้องธิดาลาว ลูกสาวของพ่อพ่อแม่แม่ ขายความเป็นตัวตน ขายความเป็นพื้นบ้าน ขายความเป็นคนบ้านนอกคอกนา อย่าสู่อายกำพืชของตนเอง ตนเองเป็นคนบ้านนอกคอกนา ใส่ชุดธรรมดาลงทงลงทา พอแต่มีกระแสหน่อยหนึ่งแล้ว แต่งองค์ทรงเครื่องดัดจริตแนวนั่นแหละแนวนี่แหละ เออ กินปลาร้าบ่ได้ แตะปลาแดกบ่เป็น จักหน่อยหนึ่งชื่อเสียงที่ได้มาอันเวลาสั้นๆ จะสูญหายไปทันทีทันใด เพราะฉะนั้นแล้วน้องธิดาลาวเฮ็ดถูกต้องแล้วล่ะ ไผจะเว้าไผจะว่า อย่าสู่ไปแคร์ อย่าสู่ไปสน จงแสดงตัวตนของตนเองออกมาให้มันได้มากที่สุด ให้มันได้หลายที่สุด แล้วคนจะหลั่งไหลกันเข้ามานับถือ ฮักแพง ติดตามเจ้า เพราะเจ้าขายความเป็นบ้านๆ เจ้าเกิดอยู่บ้านนอกคอกนา เกิดมาเป็นคนบ้านๆ เกิดมาเป็นคนบ้านนอก เจ้าก็จงดำเนินชีวิตของเจ้าให้เป็นคนบ้านนอกคอกนา มีเวลากินหรูอยู่สบายก็กินหรูอยู่สบาย กลับบ้านกลับซอง เจ้าก็อยู่แบบบ้านแบบซอง อยู่แบบคนบ้านๆ สิ่งที่เจ้าเฮ็ดในเช้ามื้อนี้ มันจะแสดงตัวตนของเจ้า และมันจะนำเจ้าไปสู่ความสำเร็จในอนาคตอันใกล้นี้ คันถ้ามื้อใดเจ้าดัดจริตกลายเป็นคนเมืองยามใด กลายเป็นคนใช้จ่ายฟุ่มเฟือยยามใด วันนั้นแหละ FC แฟนคลับของเจ้ามันจะหายไปทันที จะโด่งจะดัง หรือจะดับ จะร่วง มันขึ้นกับการกระทำของเจ้า ทุกคนติดตามเจ้ามา เขาเห็นพื้นเพต้นกำเนิดของเจ้าแล้ว เจ้าจงฮักษาต้นกำเนิดพื้นเพของเจ้าเอาไว้ให้ดี อย่าสู่เปลี่ยนไปเป็นคนดัดจริต อย่าสู่เปลี่ยนไปเป็นคนที่ เขาเอิ้นว่าหยังเกาะ หลงใหลไฟแสงสีก็แล้วกัน แต่ข้อยเชื่อมั่นว่าธิดาลาวจะบ่เฮ็ดให้พ่อๆ แม่ๆ ผิดหวังเป็นแท้แน่นอน คนนิสัยแบบนี้ติดดินอยู่แล้ว น้องบ่หลงใหลไฟแสงสีดอกนะ เอา ท่านผู้ชม คลิปนี้ก็น่าจะฝากฝังเอาไว้เพียงส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี ไผกดไลค์กดแชร์ ขอให้ถืกหวยเบอร์ใหญ่